설. 자, 네크루의 퍼포먼스 음원 미션 노래가 모두 끝이 났습니다. 지금까지 네크루가 선보인 퍼포먼스 음원은 각 크루와 아티스트 이름으로 만나보실 수 있습니다. 생방송 문자 투표 중간 집계 상황은 어떨까요? 현재 시점에서 가장 적은 표를 받은 크루를 공개하겠습니다. 현재까지 생방송 문자 투표 4위는 바로 코카앤 버터입니다. 설, 할 수 있어. 끝나지 않았습니다. 네크루가 심혈을 기울여 준비한 파이널의 메인 미션 컬러 오브 크루 미션이 남아있는데요. 컬러 오브 크루 무대가 진행되는 동안 여러분이 보내주신 문자 투표로 인해 글로벌 서열 1위 K-댄스 크루가 결정이 됩니다. 컬러 오브 크루 미션 첫 번째로 무대를 준비하고 있는 크루는 라치카입니다. 설, 화려한 화이팅. 당당한 라치카의 팬 여러분이 만들어주신 키워드대로 설 별로 안 높아. 탁월한 안무력으로 화려한 무대를 마음껏 힘들어?